హైదరాబాద్కు గండం ముంచుకొస్తోందా? భాగ్యనగరంలో వరద విలయం సృష్టించనుందా? లోతట్టు ప్రాంతాలు కకావికలం కానున్నాయా? అంటే కుండపోతగా కురుస్తున్న వర్షాలతో హైదరాబాద్ వాసుల్లో ఇదే భయం కనిపిస్తోంది. సోమవారం రాత్రి నుంచి హైదరాబాద్ పాటు నగర శివారు ప్రాంతాల్లో కుండపోతగా వర్షం కురిసింది. అమీర్పేట్, పంజాగుట్ట, బంజారాహిల్స్, జూబ్లీహిల్స్, కోటి, ఆబిడ్స్, దిల్సుఖ్ నగర్, ఎల్బీ నగర్, హయత్ నగర్, నారాయణగూడ, పాతబస్తీ, యాకుత్పుర, మల్లేపల్లి వంటి ప్రాంతాల్లో భారీ వర్షాలు కురిశాయి. హయత్ నగర్, నారాయణగూడ ప్రాంతాల్లో 10 సెంటీమీటర్లకు పైగా వర్షం కురిసింది. భారీ వర్షానికి వరదలు పోటెత్తడంతో నగరంలోని పలు లోతట్టు ప్రాంతాలు జలమయమయ్యాయి. కొన్ని కాలనీల్లో నదుల్లా మారిపోయాయి. ఇళ్లలోకి భారీగా వరద నీరు చేరడంతో అర్ధరాత్రి అకస్మాత్తుగా వచ్చిన వరదలతో లోతట్టు ప్రాంత ప్రజలు హడలిపోయారు. భవనం పైకి ఎక్కి తమకు తాము కాపాడుకున్నారు. పాతబస్తీ, యాకుత్పుర, మల్లేపల్లిలో భారీ వర్షానికి పలు వాహనాలు కొట్టుకుపోయాయి. వరదలో జంతువులు చిక్కుకున్నాయి. కొన్ని జంతువులు కొట్టుకుపోయాయి. రహదారులు నదులను తలపించాయి. బేగం బజార్లో ఇల్లు, షాపుల్లోకి చేరిన వర్షం నీరు ప్రజలు తీవ్ర ఇబ్బంది పడ్డారు. సామాగ్రి, నిత్యావసర వస్తువులు నీట మునిగిపోయాయి. ప్రధాన రహదారులపై మోకాల్లోతు నీరు నిలిచింది. జిహెచ్ఎంసీ సిబ్బంది రంగంలోకి దిగి తగిన చర్యలు చేపట్టారు. కుండపోతగా కురిసిన వర్షంతో మూసీ ఉధృతంగా ప్రవహిస్తోంది. ముసారాంబాగ్ బ్రిడ్జిని ఆనుకొని మూసీ ప్రవహిస్తోంది. హుస్సేన్ సాగర్ డేంజర్ లెవెల్ దాటిపోయింది. పైనుంచి వచ్చిన వరదను వచ్చినట్లు క్రిందకు వదులుతున్నారు. హుస్సేన్ సాగర్ పరివాహక ప్రాంతంలో భయం నెలకొంది. ఎప్పుడు ఏం జరుగుతుందో అన్న ఆందోళనలో జనాలు ఉన్నారు. 2003లో వచ్చిన వరదలు తీవ్ర విషాదం నింపాయి. ఇప్పటికీ మూసీ ఉప్పొంగి ప్రవహిస్తుండగా మూసీకి దిగువ నుంచి వరద భారీగా వస్తోంది. జంట జలాశయాలకు ఊహించని వరద వస్తోంది. సోమవారం రాత్రి వికారాబాద్, తాండూరుతో పాటు మూసీ క్యాచ్మెంట్ ఏరియాలో కుండపోతగా వర్షం కురిసింది. మంగళవారం కూడా నాన్ స్టాప్గా వర్షం కురుస్తూనే ఉంది. గండిపేటకు ఎగువ నుంచి దాదాపు 2000 క్యూసెక్కుల వరద వస్తోంది. ఇది అంతకంతకు పెరుగుతోంది. దీంతో గండిపేట రిజర్వాయర్ 6 క్రస్ట్ గేట్లనెత్తి 2118 క్యూసెక్కుల నీటిని మూసీలోకి వదులుతున్నారు. హిమాయత్ సాగర్ రిజర్వాయర్కు వరద క్రమంగా పెరుగుతోంది. హిమాయత్ సాగర్ నుంచి 500 క్యూసెక్కుల వరదను రిలీజ్ చేస్తున్నారు. ఇది కూడా మూసీలోనే ప్రవహిస్తోంది. భారీ వర్షాలతో వస్తున్న వరదలతో ఇటు జంట జలాశయాల నుంచి వస్తున్న వరదతో పాటు జంట జలాశయాల నుంచి వస్తున్న వరదతో మూసీ అత్యంత ప్రమాదకరంగా ప్రవహిస్తోంది. వరద పెరగడంతో సమీప ప్రాంత ప్రజలు బిక్కుబిక్కుమంటూ గడుపుతున్నారు. దీంతో అధికారులు అప్రమత్తమయ్యారు. మరో 3 రోజులు హైదరాబాద్తో పాటు శివారు ప్రాంతాల్లో భారీ వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు చెప్పారు. ఇప్పటికే వందలాది కాలనీలు చెరువులుగా మారిపోయాయి. ఈ నీరంతా పోవడానికి 2-3 రోజులు పడుతుందని అంటున్నారు. మళ్లీ వర్షం కురిస్తే పరిస్థితి ఏంటనే ఆందోళన వరద బాధిత కాలనీ వాసుల్లో వ్యక్తమవుతోంది. ఈ విషయంలో అధికారులు ఆందోళన చెందుతున్నారు. వరదలో హైదరాబాద్కు ముప్పు పొంచి ఉందని కలవరపడుతున్నారు.